พี่น้อง ดราม่าขั้นรุนแรงในวงการหมอลำ บอสโจแห่งสาวน้อยเพชรบ้านแพงประกาศแบนต่อๆ ช่องนางติ๋มหอยยานกับช่องเต๋าเต๋าโตโตอีกช่องหนึ่งพะนะว่านั่นน่ะ โอ้ แบนเลยนะครับ ช่องอีติ๋มหอยยาน ช่องไอ้อะไรน่ะ เต๋าเต๋าโตโตอะไรนั่นน่ะ นั่นละ ประกาศแบนนะครับ นั่นละ ไม่ต้องมาพูดถึงศิลปินวงผม ทั้งสองวงเลย อีติ๋มหอยยานกับอีเต๋าไอ้เต๋าอะไรนั่นน่ะ โอ้ย ชื่อช่องก็ได้เนาะ นางติ๋มหอยยาน นั่นไปเฮ็ดหยังจังมันยานกระดอกกระเดียคักแท้ ผัวมันเอายางดีดหอยบ่ ชื่อช่องแหมมาคุ้นคักแท้ ช่องนางติ๋มหอยยานพะนะว่าน่ะ ข้อยไปนำเบิ่งช่องต่อๆ ช่องนี้ โอ้ย ด่าอีหลี ด่าสาวน้อยเพชรบ้านแพง ด่าบอสโจ ด่าศิลปินซุมผู้นั้นผู้นี้ มันปลุกปั่นอีหลี ก็บ่รู้ว่าเขาเจ้ามีเวรมีกรรมอีหยังกันเนาะ แต่ว่านางติ๋มนี่ด่าคักด่าแน่ สาวน้อยเวทีเป็นจังซั่น แสดงเป็นจังซี่ ผู้บริหารบอสโจ บ่ว่าบอสโจนี่ ลางเทื่อว่าบักโจ เป็นจังซั่นจังซี่ โอ้ย ศิลปินผู้นั้นเป็นจังซั่นจังซี่ โอ้ย ซุมเจ้าเข้าไปเบิ่งพี่น้อง มันบ่ได้วิพากษ์วิจารณ์เด้ มันด่าพี่น้องเอ๋ย ว่าบอสโจขอเงินจังซั่นจังซี่ กะย้อนดอกลูกน้องมักขอหัวหน้ามันมักขอ พะซั้นว่า แล้วก็ดูดคลิปเขาเจ้ามาลงคลิปนั้นคลิปนี้ ตัดเอาเฉพาะช่วงที่บ่น่าฟังนั่นน่ะ มาโฆษณามาลงให้คนเบิ่งพี่น้องเอ๋ย บอสโจก็เลยสั่งแบน ช่องนางติ๋มหอยยาน แล้วก็ช่องเต๋าเต๋าโตโต จักช่องใดข้อยหาบ่เห็น แต่ข้อยหาเห็นช่องนางติ๋มหอยยาน แล้วนางติ๋มหอยยานอีกอย่างหนึ่งเด้ เอาคลิปน้องฮักแพงนั่นมาให้เขาด่า มาให้เขาวิพากษ์วิจารณ์ดีๆ เป็นดูดเอาคลิปน้องฮักแพงตอนที่ต้องการให้คนด่านั่นแหม ประมาณว่าสิกำจัดน้องฮักแพงนี่ละ แต่ละคลิปมันส่งออกมาน่ะพี่น้องเอ๋ย เอานำเสนอพฤติกรรม อันมันจะชักจูงคนให้เกลียดชังน้องฮักแพงว่าต่อไป จากข้อยเบิ่งที่คลิปนางติ๋มหอยยานนี่เด้อ อันล่าสุดเด้อ โอ้ย มันมาโพสต์เป็นปริศนาพี่น้องเอ๋ย แต่คนส่วนใหญ่ก็เข้าใจแหละว่ามันพูดถึงน้องฮักแพง เพราะว่าคลิปก่อนหน้านี้มันเอาแต่เรื่องน้องฮักแพงมาพูดไง มันก็เลยมาพูดว่าอย่างนี้ล่ะ มีชาวบ้านในหมู่บ้านทักมาบอกข้อยย้อนเทียนทนเห็นความอกตัญญูของหางเกี้ยงที่ร้องเพลงเพี้ยน แต่ว่าอยากดังให้ข้อยฟังว่าหลังๆมา มันบ่สนใจพ่อแม่ พ่อบ่มีงาน กลับบ้านมันก็ด่าพ่อด่าแม่เสียงดังลั่นบ้าน มันบอกว่าเมียเมียแล้วก็เมีย พ่อแม่ให้เก็บเงินเก็บทองไว้ บ่ให้ว่าให้ไปเที่ยวกับหมู่หลาย ตอนมีเงินเขาก็ว่าเฮาดีอยู่ดอก ตอนบ่มีเงินอีหลีมันก็เห็นแก่โต บ่คือพ่อกับแม่ พะนะว่า แทนที่อีหางเกี้ยงร้องเพลงเพี้ยนนี่สิฟัง มันกลับด่าพ่อแม่ว่ามันเกาะมันกิน เฮ็ดให้มันต้องลำบากตั้งแต่เป็นเด็กน้อย ป้าข้างบ้านเล่าให้ฟังว่า เล่าเสริมว่าอีนี่นี่เคยโดนตาแท้ๆของมันลวนลามแต่ตอนอยู่ ป.4 ชีวิตน่าหดหู่มาก แต่มันก็ประชดชีวิตโดยเป็นเด็กนั่งดริงก์แต่ตอนอยู่ ป.6 เลยใจแตก มีผัวเป็นบักเสี่ยตั้งแต่มันอายุ 13 จบการเล่านิทานนี่กะสอย พะนะว่านั่นน่ะ ก่อนหน้านี้มันนำเสนอตั้งแต่เรื่องน้องฮักแพงในด้านลบๆๆๆ ให้คนชังน้องฮักแพง แล้วมันก็มาโพสต์จังซี่ เฮ็ดให้คนเข้าใจว่าเป็นผู้ใดบัดนี้ เอา น้องฮักแพงก็เลยมาแชร์โพสต์นี้ แล้วก็เขียนว่า เรื่องอื่นทนได้ แต่เรื่องที่พี่แต่งขึ้นมาพูดเสียหายแบบนี้หนูบ่ทน หนูตั้งใจทำงานหาเงิน บ่เคยทำให้ผู้ใดเดือดร้อน หนูไม่รู้ว่าพี่เป็นผู้ใดนะคะ ขอบคุณนะทุกระยะตลอดเวลาที่ผ่านมาที่สอนให้หนูมีความอดทนมากขึ้น เพราะว่านำเสนอแต่ด้านลบๆของน้องฮักแพง น้องฮักแพงก็เลยว่าขอบคุณที่เฮ็ดให้หนูนั้นอดทนหลายขึ้น หนูบ่ฮู้ดอกว่าพี่เป็นผู้ใดนั่นน่ะ แต่พี่น่ะมาตั้งเรื่องแบบนี้ มาแต่งเรื่องแบบนี้ เฮ็ดให้หนูเสียหายๆ บัดนี้นางติ๋มหอยยานก็มาโพสต์กลับอีกว่า เจ้ก็บ่ฮู้ว่าน้องเป็นหยัง คือคิดว่าเรื่องนี้เนาะ อันเจ้เว้าถึงน้อง เพราะทุกอย่างที่เจ้เขียนบ่ได้ระบุถึงไผ เป็นหยังจั่งเข้าใจว่าเป็นน้อง โอ้ย มันก็แต่งมาปานนั้น โอ้ยเนาะ อย่าแหล่เถาะ อย่าแหล่หลายเถาะ ถ้าเบิ่งเด้อมันสิมาด่าข้อยเด้อบัดนี้ เพราะผู้ใดไปส่งข่าวไปอ่านข่าวเกี่ยวกับด่ามัน ทางลบมัน มันสิสวนกลับทันที ข้อยเห็นเพจต่างๆ ถืกมันด่าจักหน่อยข้อยก็สิถืกด่า โอ้ย เจ้าก็อย่าไปหาด่าผู้นั้นผู้นี้หลาย นางติ๋มหอยยานเอ้ย คำว่าวิจารณ์กับคำว่าด่านี่มันต่างกันเด้ แต่เจ้าโพสต์มาแต่ละอย่างละอย่างนี่มันบ่แม่นวิจารณ์เขา มันบ่แม่นตีเพื่อก่อ เจ้าน่ะตีเพื่อทำลาย แล้วก็ด่าเขาเพื่อจะเหยียบเขาให้จมธรณี อย่าสู่เฮ็ดจั่งซั้นเถาะ มันบ่น่ารัก อย่างน้อยๆ เฮาก็เป็นคนไทยนำกัน ถ้าเจ้าด่าเก่ง เจ้าไปอยู่ชายแดนเขมรไป เจ้าไปด่าเขมรไป อย่ามาด่าคนไทยนำกันเถาะ คันคนไทยอยากให้เขาปรับปรุง วิพากษ์วิจารณ์ในเชิงสร้างสรรค์ เว้าให้เขาปรับปรุงไปในทางที่ดี แต่เจ้าเว้ามานี่ด่าล้วนๆ ค่ะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ